쟤네 싸인은 필요 없단 말로 받아들이시고 여기서 겐지하면 트롤러야 이 미친놈들아 내가 정신병자인지 알아요? 여기서 겐지하면 트롤러라고 난 이제 알아 자기들 트롤 못하니까 나한테 대리만족 시킬려고 그러지마 아 아니야 총신병자인지 알고 있어 오케이 오케이 잘 왔다 물편 쭉쭉 그래 그래 죽여 죽여 리듬의 살인자 저기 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 똥주 나무 화살 불타는건가? 이리와 이리와라 겐지야 이리와라 이 вм apolog crate 죽어 죽어 uez 이렇게 죽anted 죽 быстро 놀아 이리와 그럼